สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังในทางช่องของเจ๊ตาพารวยค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้จะเป็นของวันที่ 5 เป็นวันศุกร์สุดสัปดาห์เนาะพี่น้อง เห็นอยู่นี่เป็นของวันที่ 4 เด้อค่ะ จะเป็นประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดงของเพิ่นวันที่ 4 เป็นมื้อคืนนี้เพิ่นเข้าไปเนาะพี่น้อง วิ่งรูดตัวเดียว หลุดไปสองตัวเด้อค่ะ 026 สามตัวบน 30 ล่าง เพิ่นเข้าไปวิ่งรูดตัวหนึ่ง สองตัวหลุดไป กราบขอโทษขออภัยแทนเจ๊ปากแดงหลายๆ เด้อค่ะพี่น้อง ของเพิ่นสองตัวบ่เข้าเนาะ สองงวดติดแล้วค่ะ ของเจ๊ปากแดงหลุดสองตัว หลุดแล้วหลุดเลย ประวัติเพิ่นสองงวดเนาะ เจ๊ตาให้เบิ่งสองงวดค่ะ เจ๊ปากแดง มาตามใหม่มื้อแลงค่ะพี่น้อง มื้อแลงไปใหม่ ไปต่อ ไปต่อมื้อแลงกับเจ๊ปากแดงค่ะ ลาวพัฒนา วิ่งเพิ่นให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 84 85 43 42 ค่ะ เบิ้ล 88 กับ 44 สามตัวสองหางค่ะ 842 485 วิ่งรูดเพิ่นรอง 8 เด่น 4 ค่ะ เด่น 4 ตัวเดียวเด้อค่ะ ของเจ๊ปากแดง เน้น 84 กับ 42 ค่ะ สามตัวเน้นหางเดียว 842 ไผจะตามต่อกับเจ๊ปากแดงมื้อแลง แคปหน้าจอค่ะ แคปไว้พิจารณามื้อแลงเนาะ ไปต่อกันกับเพิ่น เอฟซีของเจ๊ปากแดงค่ะ นะ พิจารณาแนวทางใหม่ของเพิ่น คลิปนี้ก็จะมีหกเซียนดังคือเก่าเด้อค่ะ หกเซียนดัง เจ๊ปากแดง ล็อกเทียนทะเล ตาบรรทัด ดาดาพาปัง ล็อกหนองบัวค่ะ ล็อกหนองบัว แล้วก็เซียนอุบล หกเซียนดังค่ะ ในคลิปนี้ อ่านชื่อไปแล้วเนาะพี่น้อง ออกทุกมื้อออกทุกวันค่ะ ลาวพัฒนา มื้อนี้เป็นวันศุกร์ ก็จะได้หยุดแต่เสาร์อาทิตย์เนาะพี่น้อง จันทร์จั่งเจอกันใหม่เนาะ เจ๊ปากแดงแคปหน้าจอแล้วมาไปต่อเด้อค่ะ ถ้าแคปแล้วไปต่อ ใครจะตามของเจ๊ปากแดง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะพี่น้อง อะไรก็เกิดขึ้นได้สำหรับแนวทาง มื้อนี้วันที่ 5 ค่ะ ล็อกเทียนทะเล ล็อกเทียนทะเลเพิ่นเข้าไปอยู่พี่น้อง ล็อกเทียนทะเลค่ะ มาไปต่อของเพิ่น เขากอดคอกันมาเด้อ วิ่งรูดเพิ่นกอดคอกันมา 3 กับ 2 สองตัวบน 26 ค่ะ เข้าเต็มๆ ตรงๆ แบบบ่ได้กลับ 26 ของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล เอฟซีว่าจั่งใด มีไผตามเพิ่นบ่น้อค่ะ มีไผได้ไผหมานโชคดีกันบ่น้อกับล็อกเทียนทะเลเนาะ เอฟซีเพิ่นก็ถามหากันอยู่พี่น้อง รอคอยอยู่ ไผได้ก็ดีใจนำค่ะ คันยังบ่ทันได้ก็มาพิจารณามื้อแลง วันที่ 5 แนวทางใหม่ของล็อกเทียนทะเลเนาะค่ะ ลาวพัฒนา เด่นค่ะ เพิ่นให้มามื้อแลง 6 กับ 8 สองตัวสี่หางค่ะ 68 67 81 80 เบิ้ล 66 88 สามตัวสองหางค่ะ 681 667 เด่นค่ะ เด่น 6 ตัวเดียว รอง 8 เน้น 68 กับ 80 ค่ะ 667 สามตัวเน้นหางเดียวค่ะพี่น้อง ล็อกเทียนทะเล เอฟซีของเพิ่น แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งเนาะ มื้อใหม่วันใหม่ไปต่อ ไผยังบ่ทันได้ตาม แก้มือใหม่ค่ะ มื้อแลงกับล็อกเทียนทะเล กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ไปต่อค่ะ ไปต่อของตาบรรทัด ตาบรรทัดค่ะพี่น้อง เข้าไป 3 วิ่งรูดสองตัวบ่เข้า ขอโทษขออภัยเนาะค่ะ ประวัติของเพิ่นวันที่ 4 ตาบรรทัดค่ะพี่น้อง สองงวดก็เข้าไปแต่วิ่งรูดงวดละตัวค่ะพี่น้อง สองตัวหลุดไป ไม่เข้าไม่เดินไม่มาเนาะ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดหลายๆ เด้อค่ะ เข้าแต่วิ่งรูดงวดละตัว ประวัติเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด มาเบิ่งแนวทางใหม่มื้อแลงของเพิ่นต่อ วันที่ 5 เนาะค่ะ เป็นวันศุกร์ เป็นวันศุกร์แล้ว จะได้พักกันอยู่สองมื้อเนาะพี่น้อง ลาวพัฒนา แก้มือมื้อแลงค่ะ เอฟซีตาบรรทัด ไผจะตามต่อกับเพิ่น ตาบรรทัดค่ะ ลาวพัฒนาเด่น 6 กับ 0 สองตัวสี่หางค่ะ 65 64 02 01 เบิ้ลค่ะ 66 กับ 00 สามตัวสองหางค่ะ 065 601 ตาบรรทัดเด่น 0 เด้อค่ะ รอง 6 เน้น 65 กับ 01 สามตัวเน้นหางเดียวค่ะ 601 ไผจะตามต่อกับตาบรรทัด แคปหน้าจอค่ะ แคปไว้พิจารณามื้อแลง แก้มือใหม่ค่ะ เอฟซีตาบรรทัด ไผจะตามต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ มาไปต่อค่ะ ไปต่อ หกเซียนดังค่ะ คลิปนี้ ดาด้าพาปัง ดาด้าพาปังก็หลุดไปเด้อค่ะพี่น้อง วันที่ 4 เนาะ เป็นมื้อคืน ลาวพัฒนาออก 026 สามตัวบน 30 ล่าง ของเพิ่นหลุดไปค่ะ หลุดไป วันที่ 3 ผัดมี 30 เนาะพี่น้อง มาออกตามหลังของดาด้าพาปัง มาออกตามหลัง ขอโทษขออภัยเอฟซีดาด้าพาปังเด้อค่ะ ที่ของเพิ่นหลุดไป มาแก้มือใหม่มื้อแลงค่ะ แก้มือใหม่ ไปใหม่ไปต่อกับดาด้าพาปังเนาะค่ะ ลาวพัฒนา เด่นค่ะ เพิ่นให้มา 6 กับ 5 สองตัวสี่หางค่ะ 69 68 51 52 เบิ้ล 66 หางเดียวค่ะ 668 651 สามตัวสองหาง เด่น 6 รอง 5 ค่ะ เน้น 68 กับ 51 สามตัวเน้นหางเดียวค่ะ 668 ดาด้าพาปัง ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ ไปต่อแก้มือใหม่มื้อแลงเนาะ ไปใหม่ไปต่อค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทาง ดาด้าพาปังค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะพี่น้อง เป็นกำลังใจให้กันและกันคือเก่า แล้วก็ทั้งขาดบ่ได้คือเอฟซีที่เข้ามากดไลค์กดแชร์ มาคอมเมนต์ มาเป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ล็อกหนองบัวค่ะ เลขล็อกหนองบัวค่ะพี่น้อง วันที่ 4 เป็นมื้อคืนนี้ 026 สามตัวบน 30 ล่าง ของล็อกหนองบัวเข้าไปวิ่งรูดตัวเดียวเด้อค่ะ สองตัวบ่มา จับคู่บ่เข้าบ่เดิน กราบขอโทษขออภัยเอฟซีแทนล็อกหนองบัวเนาะค่ะ เจ๊ตาให้เบิ่งประวัติเพิ่นอีก วันที่ 3 เพิ่นเข้าไป 50 05 อยู่เด้อพี่น้อง สองงวด หลุดงวดหนึ่งค่ะ สองตัวหลุดงวดหนึ่ง แต่วิ่งรูดยังเดินอยู่ค่ะ สองตัวมาหนึ่งตัว สองงวดก็ยังถือว่าเดินอยู่เนาะค่ะ ยังเดินอยู่เนาะ สายวิ่งสายรูดค่ะ เลขล็อกหนองบัว เอา ไผจะตามต่อมื้อแลง เตรียมแคปหน้าจอค่ะ แคปไว้ลุ้นใหม่ แนวทางใหม่ของเพิ่นมื้อแลง แก้มือใหม่ค่ะ แก้มือใหม่ ได้แก้มือทันใจอยู่เนาะพี่น้อง ออกทุกมื้อเนาะ แต่ว่ามื้อนี้ก็จะได้เว้นเสาร์อาทิตย์ค่ะ จันทร์ถึงศุกร์เนาะ เลขล็อกหนองบัวค่ะ วิ่งเพิ่นให้มา 3 กับ 6 สองตัวสี่หางค่ะ 36 35 65 64 เบิ้ลค่ะ 33 กับ 66 สามตัวสามหาง 365 336 664 ค่ะ วิ่ง 3 รอง 3 เด่น 6 สองตัวค่ะ 36 กับ 65 เพิ่นเน้นสองตัวสองหาง สามตัว 336 ค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ต่อมาเซียนอุบลค่ะพี่น้อง ของเซียนอุบลหลุดไป ขอโทษขออภัยแทนเพิ่นเนาะค่ะ มื้อนี้มาใหม่อีกแล้ว วันที่ 5 ให้เบิ่งสองงวดค่ะ วันที่ 3 เข้าไปวิ่ง 9 เนาะ วันที่ 4 หลุดไป 026 3 ตัวบน 30 ล่าง หลุดไปค่ะ ขอโทษขออภัยแทนเซียนอุบล มาไปต่อไปใหม่ค่ะ กับเซียนอุบล ลาวพัฒนาค่ะ เด่นเพิ่นให้มา 6 กับ 7 สองตัวสี่หาง 67 68 70 71 ค่ะ เบิ้ล 66 กับ 77 สามตัวค่ะ สามหาง 670 667 768 เด่น 6 ตัวเดียว รอง 7 ค่ะ เน้นสองตัว 67 กับ 70 สามตัวเน้นหางเดียว 667 เซียนอุบลคนโกค่ะ เซียนอุบลคนโก ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แนวทางใหม่ของเพิ่นแจมือใหม่เนาะค่ะ กับเซียนอุบลคนโก กราบขอบบุญขอบคุณหลายๆ ที่เซียนอุบลเอาแนวทางมาให้วางทางช่องของเจ๊ตาเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงกันทุกคนค่ะ ขอให้โชคดี มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ